ជាសរុបរបស់ហើយណាខាខ្លួនថ្មីដូចជាថ្មីតួក៏ថ្មីខ្ញុំអ្នកស្មារតីថ្ងៃវត្តជួបគ្នាជាមួយនឹងភេតទី16នៃជីភិបបន្តឬរបស់យើងភេតមួយនេះនឹងធ្វើយើងពិបាកចិត្តពេញមួយអេពីសូតតែម្ដង Amazing taste. Pizza đôi cà tôi thuốc khó trời. ចារាំភីរបស់មួយគឺតបពីភីរ៉ប5អត់ប្រាប់គាត់នេះគ្នាដឹងដែរដឹងរ៉ាំគេកំពុងតែខុសចិត្តដល់សតគេបានយកថ្នាំពុលមកចាក់ចូលក្នុងខ្លួនរបស់អ្នកគ្រូគេពេលនោះយើងក៏បានលើកសំណួរសោចដល់សែនរោគចិត្តរបស់លោកគ្រូបបវិជាហេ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 រ៉ាំគេខឹងខ្លាំងមែនតើហើយយើងលោកគ្រូសម្លាប់អ្នកគ្រូលោកគ្រូរោគចិត្តក៏បានប្រាប់ថាយើងអត់ដឹងអីនោះទេឯងចាក់ថ្នាំពុលលើគាត់តើយើងមានបានសម្លាប់គាត់ណាគឺគាត់ធ្វើរ៉ាំ
ហើយហៅរៀនខ្ញុំឈប់សម្រាយហ្មងស្គាល់ម៉ាក់គេតាំងដើមមកហៅរៀនមិនចាម៉ាក់គេគឺជាក្មេងសេដឹងរងមមខ្លាហានហ៊ានរកបងប្រុសដែលខ្លួនឯងរៀនគឺជាក្មេងសេដឹងស្លូតបូតមិនធ្លាប់ចោលហូមស្គូលដែលពួកគេទៅពេកក៏បានយាយពាក្យក្នុងចិត្តមួយចំនួនបន្តបែកគ្នាជាយូរ ហើយរ៉ានបាតុកម្មផ្សេងរបស់គេថាពេលនឹងគេរត់ផុតពីគ្រោះថ្នាក់ហើយសមាសទៅកាន់លោកគ្រូវិញទៅលោកគ្រូចង់ឃើញសកម្មភាពបែបនេះកើតឡើងក្នុងហូមស្គូលទៀតមែនទេបើសិនជាលោកគ្រូមិនរួមដៃបញ្ឈប់លោកគ្រូបបវិជ្ជានោះទេគ្រប់យ៉ាងនឹងកាន់តែអាក្រក់ជាងនេះទៀតតែលោកគ្រូមិនបានប្រាប់ថាកុំណាស់ធ្វើបាននោះទេដែលសារតែនេះគឺជាគោលបំណងរបស់ម៉ាស្ទ័រគ្រប់គ្នាក៏បានប្រាប់តែម្ដងថាមិនមែនជាគោលបំណងរប
ញខ្លួនឯងហើយដល់បន្តកាន់បងសេរបស់គេពេលអ្វីដែល Master តែងតែប្រាប់គេគឺការដែលប្រាប់ភើសាដើម្បីសងសឹកលើអពឹងសាធ្វើយើងខ្លាចជាសត្វដែលរឆានឯងទៅទៅចាប់ពីមួយឃ្លានេះណាមកគេដែលពួកគេតាំងពីនេះមិនដឹងថាទៅធ្វើអ្វីដើម្បីអាចបញ្ឈប់លោកគ្រូវិជាបាននោះទេឯងគឺភាសាជាមួយអ្នកគ្រូគឺគាត់ត្រឡប់មកពីមន្ទីរពេទ្យវិញហើយបន្ទាប់ទៅជូនមកជាមួយនឹងមេតិកាមន្ទីរពេទ្យខាងក្រៅដែលក៏មិនដឹងបានទទួលដំណឹងថាអ្នកគ្រូចាប់វិជាបានស្លាប់បាត់ទៅហើយជារឿងដែលគួរឲ្យសោកស្ដាយខ្លាំងមែនទែនពេលលោកគ្រូវិជាក៏បានចូលមកដល់អ្នកគ្រូភាសាក៏បានគម្រាមទៅកាន់លោកគ្រូបព្វជិយឈប់ធ្វើឲ្យព្រះផ្ដាយសោះខ្ញុំនឹងមិនឈប់លោកទៅបើខ្ញុំត្រូវអស់ជីវិតដូចជាអ្នកគ្រូចិត្តវិជាក៏ដោយដែលលោកគ្រូបព្វជិយក៏បានឲ្យគេនាំអ្នកគ្រូកណិតចេញទៅដែលសិតតែគាត់រញ៉េរញ៉ៃខ្លាំងពេកទុកតែពីរនាក់បានហើយសួរនិយាយគ្នាដែលលោកគ្រូបព្វជិយបានប្រតិកម្មអ្នកគ្រូភាសាថាក៏ដឹងយល់មកហើយគឺអាសានៅពេលអ្នកគ្រូកណិតក៏រត់ចេញនឹងគឺមានដើមជើងពីរហ៎ដោយមិនមានតែអ្នកគ្រូចិត្តវិជានោះទេអ្នកគ្រូភាសាក៏ជួយអ្នកគ្រូកណិតផងដែរដែលពួកគាត់ទៅបីនាក់គឺចង់បញ្ឆានជាមួយនឹងគោលគំនិតរបស់ Master ដែលអ្នកគ្រូទាំងបីរបស់យើងក៏មិនទាន់ដឹងនោះទេថាអ្វីដែល Master គិតអ្វីដែល Master និយាយនោះគឺកើតឡើងពីការសន្និដ្ឋានចិត្តរបស់លោកគ្រូបព្វវិជាតែប៉ុណ្ណោះតែនៅពេលលោកគ្រូបព្វវិជាបានគម្រាមទៅកាន់អ្នកគ្រូពីសវត្ថិភាពរបស់ក្មេងៗទាំង13នាក់ហើយនៅពេលនេះក៏មិនទាន់សម្លាប់អ្នកគ្រូនោះទេគាត់ចង់អ្នកគ្រូជួយគាត់រឿងមួយចំនួនសិនមុននឹងស្លាប់ដោយការងារនោះគឺមើលថែបិសាចរបស់គាត់កម្មការមកជាមួយនឹងមកវិញនៅពេលនេះពួកគេមិនទាន់ស្លាប់នោះទេហើយពួកគេក៏ប៉ុននឹងនិយាយបន្តកាន់ពេលហ្នឹងគឺពួកគេបានឃើញគ្នារបស់ពួកគេចម្លែកចម្លែកខ្លាំងមែនទែននៅពេលដែលត្រឡប់មកពីបន្ទប់ព្យាបាលវិញគឺចម្លែកមែនទែនមកគឺចម្លែកខ្លាំងមែនទែនតែម្ដងដូចជា Fuji គឺនេះនិយាយសុភាពសុភាពមកកាន់ពួកគេតាំងពីចូលរៀនមក Fuji នេះមិនដែលនិយាយបែបនេះនោះទេនេះអត់ដែលខ្លាចណាគេប៉ុណ្ណឹងហើយចំណែកជីងចៃវិញក៏ slot boat ដូចគ្នាគឺចេះជួយលើកទឹកក្តៅទឹកទៅជាឲ្យទៀតទេហើយចំណែកបៀវិញគឺប្រកាន់ភ្ជាប់ជាមួយនឹងវិន័យក្នុងសាលាខ្លាំងមែនទែនហើយចំណែកជីងជាមួយនឹងឈូកោពួកគេទៅពីរអ្នកហ្នឹងគឺដូចជាតាហ៊ានអញ្ចឹងគឺសម្លឹងមើលទៅណាគេដែលមិនព្រិចភ្នែកតែម្ដងទៅអត់យល់ទេសូម្បីតែស្នាមញញឹមក៏អត់ដែរឯម៉ាគេរានជាមួយនឹងសនៅពេលដែលពួកគេទៅញ៉ាំអីនៅពេលព្រឹកក៏បានឃើញថាអាហារគឺមាន4ចានហើយពួកគេបានឃើញថងទឹកនៅទីនឹងមួយផងដែរចម្លែកខ្លាំងមែនទែនរត់ដល់មិនដែលមាននោះទេពេលនោះសត្វតែជីងចៃឈូកោជាមួយនឹងបៀក៏បានមកដល់ហើយមើលទៅកាន់កັບប្រកេយារបស់ពួកគេទៅគឺយើងនឹងថាចម្លែកហើយឈូកោទៅកាន់ពួកគេថាលោកគ្រូវត្តវិជាប្រាប់ឲ្យពួកគេផឹកទឹកឲ្យបានច្រើនច្រើនដើម្បីសុខភាពល្អតែវៃក៏បានប្រាប់ថាទៅចង់ផឹកសាបៀកាញ់ស្បើជាងសាបៀកាញ់ស្បើផលិតពីប្រទេសអាល្លឺម៉ង់មានរសជាតិឈ្ងុយឆ្ងាញ់ឈ្ងុយសើសលៃផលិតប្រកបដោយស្តង់ដារខ្ពស់តែជីងចៃបានប្រាប់ទៅកាន់សរថាខ្លួនជាមនុស្សស្រីមិនគួរនិយាយពាក្យសម្ដីបែបនេះនោះទេសរគ្នាឆ្កោខ្លាំងមែនតើជីងចៃហេតុអ្វីក៏សុភាពខ្លាំងយ៉ាងនេះដែលពួកគេទៅ3នាក់បានប្រាប់ទៅកាន់ពួកគេទៅ3នាក់ទៀតថានៅពេលដែលផឹកទឹកទៅឈរតម្រង់ជួរហើយចាក់ម្នាក់ម្ដងម្នាក់ម្ដងដែលឈូកោពេលផឹកហើយប្រាប់ទៅកាន់ពួកគេទៅ3នាក់ទៀតថានឹងដែរឬទេហើយបែរជាមនុស្សរបស់យើងកាន់តែអភិវឌ្ឍពីមួយថ្ងៃទៅមួយថ្ងៃពីមួយឆ្នាំទៅមួយឆ្នាំគឺដោយសារតែយើងមិនរស់នៅក្នុងភាពដដែលដដែលយើងចេះអភិវឌ្ឍខ្លួននឹងស្អីនោះទៅអត់មានចាំបាច់ផងទេបាត់ឈូកោរបស់ខ្ញុំពីមុនតាហើយយកមកវិញមកដោយរត់គេខ្ជិលនិយាយច្រើនណាស់ក៏បានយកកែវទៅចាក់ទឹកផឹកទៅដោយជាងចៅជាមួយនឹងបៀក៏បានឲ្យម៉ាក់គេជាមួយនឹងសអង្គុយចុះផងដែរថែមនៅលើទឹកដៅទឹកទៅជាឲ្យទៀតគឺថាឈឺក្បាលខ្លាំងមែនទែនលែងយល់ហើយគ្នាយើងនៅពេលនេះជាណាបៀវិញនៅពេលនេះក៏ពុះទៅកាន់ប្រອບមួយដើរសំដៅទៅកាន់មុខសាលាផ្លេនេះក៏បានឃើញក៏បានសួរឫសានេះមិនទាន់ដឹងហ៎បៀវាអាចទៅឡោវិញហើយមែនទេបៀវក៏បានសួរស្ដីផ្លេងជំរាបសួរអ្នកខាសផ្លេងផ្លេងក៏បានសួរតើឯកាអ្វីមែនទេនៅខាងយើងទៀតឬបៀវនេះក៏ចង់ដាចេញពេលអ្នកគ្រូភាសាក៏បានម្ដងបានសួរទៅកាន់បៀវឯទៅធ្វើអ្វីលោកគ្រូវត្តវិជាខ្ញុំយកប្រអប់នេះទៅដាក់មុខសាលាទើបអ្នកគ្រូក៏បានឲ្យបៀវចេញទៅដល់នឹងហើយគឺជាបិសាចតូចតូចរបស់លោកគ្រូវត្តវិជាហើយលោកគ្រូវត្តវិជាគឺចង់ឲ្យអ្នកគ្រូមើលថែបិសាចរបស់គាត់អ្នកគ្រូវត្តវិជាប៉ះទៅកាន់ផ្លេងថាចាប់ពីថ្ងៃនេះតទៅសូមឯងកុំដើរតែម្នាក់ឯងឲ្យសោះទៅតែមានគ្នាទើបភ្លេងក៏បានយករឿងនឹងបន្តកាន់គ្នាគ្នារបស់យើងដែលធ្វើឲ្យពួកគេកាន់តែឆ្ងល់ទៀតហើយសារតែកັບកេយារបស់គ្នាគ្នាពួកគេនៅពេលដែលត្រឡប់មកវិញដោយសរនេះបារម្ភជាខ្លាំងនៅសារតែនៅពេលនេះបាត់ណៃជាមួយនឹងធីបេតបាត់ទៅហើយតាំងពីព្រឹករហូតមកដល់ពេលនេះដែលពួកគេក៏ចង់ចេញទៅរកក៏បតែរត់ក៏បានប្រថាមិនចាំបាច់ទៅនោះទេដែលសារតែទៅក៏ហួសពេលដែរគឺគម្រោងការរបស់លោកគ្រូវត្តវិជាមិនដែលភ្លាត់នោះទេពេលនេះលោកគ្រូវត្តវិជាក៏បានចូលមកដល់ទីដៃគាត់ខឹងជាមួយនឹងរ៉ាន់យ៉ាងនៅសាររ៉ាន់គេឆ្លាតពេកអញ្ចឹងហើយគាត់អត់សូវសប្បាយសោះសរនឹងខឹងខ្លាំងមែនតើបាតុកម្មលោកគ្រូថាបើសិនជាមានរឿងអ្វីកើតឡើងជាមួយនឹងណៃជាមួយនឹងធីបេតខ្ញុំនឹងមិនលើកលែងលោកគ្រូនោះទេចាប់ហែកឆៅមកចាំមើលដែលវ៉ៃនេះខ្លាចថាណៃជាមួយនឹងធីបេតនៅពេលដែលពួកគេត្រឡប់មកវិញទៅគឺមានអកប្បកិរិយាចម្លែកចម្លែកដូចជាឈូកោជាងចៃជាមួយនឹងបៀវអញ្ចឹងណាតែរ៉ាន់បានបាតុកម្មវ៉ៃថាកុំអរំអីគឺមកកាលរបស់លោកគ្រូវត្តវិជាបើសិនជាយើងអាចទីដឹងមានន័យថាមិនមែនជាគម្រោងការរបស់គាត់នោះទេលោកគ្រូវត្តវិជាគាត់ខឹងជាមួយនឹងរ៉ាន់ម្ដងទៀតគឺដឹងរហូតហ្មងយ៉ាប់មែនទែនដែលលោកគ្រូវត្តវិជាបាតុកម្មមកគេឯងចាំបានដែរឬទេការបិទចូលរៀនដំបូងអូហើយមិត្តភ័ក្តិរបស់ឯងប្រាប់ថាគេឮសំឡេងចម្លែកចម្លែកចេញពីក្នុងព្រៃចឹងថាពេលនោះមានរឿងអ្វីកើតឡើងដែរឬទេចង់ខ្ញុំចង់ដឹង
តោះឥឡូវយើងកាត់ចុចទៅក្នុងដេតកាបន្តិចគឺនៅពេលនេះក៏បានធ្វើអបរ័ណ្ណហ្នឹងនេះគ្នាគឺក៏បានយកប្រដាប់កាត់កញ្ចក់កាត់កញ្ចក់របស់រ៉ាន់ហ្នឹងបែរ៉ាន់ស្រ័យគឺគាត់រកចិត្តបែបព្រីមៀមតែម្ដងហើយគាត់ក៏បានយកកន្ត្រៃកាត់កញ្ចក់ហ្នឹងមកឌឺរ៉ាន់ផងដែរតែរ៉ាន់គេមិនខ្លាចនោះទេចំណែកម៉ាគីនេះតុបស៊ឺតែមិនជាប់ធ្វើអបនេះមិនអីនោះទេក៏បន្តែធ្វើអបបងប្រុសរបស់នាងតែរ៉ាន់
We got a chip right moon project all the banana. Good bang bang. You make a good one with Jim the Kin that gazy, my good side cold. And I just want to take my pay a crew when they go put a non Pokemon can lie moy. How to pay a Pokemon listen like a plump on like a gentle of the wing. That look crew when they bump attack of the night. So, but since you provide the wing, look crew of Jim and two up with pair of wine. How you like about my doll? Mock it about my pen and the way you're not bang yam. Tiếp một nâng cửa riêng tay mà đong đây bộ cái tập pi của bạn tên ngắt ngắt chẳng hạn ai mệt đang nửa tay bên u mệt cái của bạn phía lăng hậu cái bạn dây thác bát master trong đằng hai hậu cái các bạn kênh từ quên như kia con đã dột sọt tập nó đây bộ cái tập pi này nó pi để có bộ tại đào ăn các bạn chú cho mua nên chỉnh trái nên căn đang gặp bật tiệt thon nè khi nè tại căn bộ cái hai bên chỉ bộ anh trên một hàng cây bên tụ bẹp ní đằng tê thắt khó cho mua nên chắp đây bộ cái mình toàn đang nửa tay có bẹp thà ui trên trái anh trên nhai son nữa nghe giờ là do anh nhang mày tơ tơ mùi khi nè mà tại sao ta trên trái các bạn tiếc các bạn trong vài bộ kê tại mà đón nhà khnhiệt rót bình nà bình này nằng đợi trên trái mà men dây lên sau nửa tay cứ nia nó dây mềm tan đợi bộ kê cứ buôn từ đợt buôn bị trên trái nửa bề ní bề nước mang khơi trên trái cứ trong từ tòng trên trái tại kê các bạn tẹo chưa hai trên trái có miếng là cá trong vài kê đợi một các bạn trên được chui bên nâng phổ này tại bộ kê vay mình nhau trên trái nửa tay hai nửa bề ní trên trái cứ buôn từ trong sầm lấp bộ kê tại hai nhạc thu ba mà đón chặt tham ở nia sầm lấp nửa bề nửa tư chốt mới ní cứ gì chốt để nhom châu chặt chừng kê cứ qua hàng bị cá bơi bờ đom là bọc quát bị cá nát là bọc quát bị cá sline là bọc quát từ căn bên đến chiếc môi nồng mốc trước lá này cứ bắt tay cái bước cái từ ở kia thay các bậc cha là bọc trên trái bài pro này cứ được sao để tham tập bên nó không sao như nếu mà tự ban cáp chia ba tâm tư nửa tế nhưng căn tay mình ăn cơm cơm stay around bọc luôn ai bán nâng pháp pram bơ hơn xa căn tay sợ hãi quái nữa các bạn xua chẳng cơm khi mà khai từ chia bị sai ở từ hai nhạc rồi nhạc cứ ban bật thay nâng hai cứ chia một là hai đứa nhạc cứ chia bị chia rồi bọc bộ ấy chia giảm chuối tại nơi bên này có ban slap ba tệ hai nhạc cứ ban bật thay xong bây giờ có công nào thuê ban phone ai nơi bên này cứ khi dân không tại mỗi con đẹp bộ game nơi bên này thang miên hai râu nam môi mà chuột bộ cái nâng cầm chân là crew vào bị chia tại bình nó ai mắc kia trong mình ran là crew vào bị chia bàn hai bộ cái mò hai hai mò nó cứ ai cho mò gọi nhau pop con giống này ran các bạn số ta là crew cho bộ trong cho du bộ nè tí từ là crew vào bị chia nâng prom này dây trong mình nâng bộ cái cứ dập khăn mình tên trên chốt quạt mò mùi môi mò nhom bả chất mò giờ dừng không quay tầng pi khăn mình tên mò giờ cho khơi mò pon tầng pi nhà là bỏ anh thưa vậy mà giang có bà ta mà đó bên này hỏi ớt tốt khơi thưa về sạch ca sao ớt bài là khâu ớt bài chết rắn các bạn bà tha mình đang kêu thơ ấy bao nhiêu ta tài ca là cứu mình đang sợ bái lúc cứu có sợ bà chạy khăn mình tên là o chạy dốc biết ra bao nhiêu mà bà ta lời dương vinh là o dương trò chất chẳng tiêm khuôn tên chẳng dương chạp đám project o hay nè rắn các bạn sư tài ca là cứu cho bà project o nâng bà chơi lúc cứu nâng cực dạng mấy tại lúc cứu có con mình đang được nha tại quả có nâng đơn tha ní cứ đọc bê và liên để trời xong sật hỏi cứ thi bế kê nâng dạy trời o nâng cứ xâm đai từ lưu phiếp xong sật hào bí tốp nâng sắp tới rương ra bao nhiêu các bạn cắt mặt khang bông mà đai rồi bỏ con sớt ta mà đong hào có mình đang phong này ta khôn ai mà đọc tì ní đau bị thị nè bê lô cứu vào bây giờ các bạn chỉ mô chung mô rùm bọt mối bài bộ quạt đường ọc nha sẵn đời bông đai rồi bỏ sớt nâng cứ kháng chung mô lô cứu khăn mình tên ta master nơi nè tại mình đang tê đây thai bộ dương đi hai cơ dân ở bật thông rộp rồi liên đồ lạc nông xà la mùi ní dương nên chung bỏ đá chạc lôi rộp liên bỏ dương mà căn xà la này tiệt hay tại lô cứu vào bây giờ bắt tất cản bộ quạt bình thang lôi rộp bỏ bói lên mê ơ tập bơ khăn xà la này tiệt hay sẵn ngạt mốt nơi nè khăn nha phí đọc mùi bỏ dương cứ mê tập bơ nơi tên chăm dương khăn chung mô nông phí đọc rằm bây hai phí đọc rằm bây cứ rương trong hôn rước cái chân phía bình to chẳng hai dân trăm thì ngó khăn nhiều khay dân không nè khăn nhiều rộng trăm hai dân trăm mơ phía bình to cho mùi nhiều trong bình to tía hai lòng bê nhóm trăm nhóm chơi rương mùi tía rương phía lo mơ được khăn nhiều bí bật tạc cam được khăn nhiều hai tu ón có đời khăn nhiều đã rương nâng nhiều khăn nhiều xong nhóm tăng bí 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 chân nam môn mà lè tăng vì rương được ghi phí thịt mộng mà lè tại nhóm mà to mang xâm rai được xa tạo ọt bê lô chẳng hai bên tay tiên đi dân chú khăn nhiều rương bà lệnh lịch chú cho mùi nó tu ón chá chá ra bò dường vinh hỏi chiêu vì xe nô cư lịch đờ bang Our bang is back. How long will climb a tiny acne? Jump your creature when a room to my okay. Honey, you never bought your mad mutiny acne at the murder pit at dinner band for nine. Honey, you can't even start on watching my button. I just subscribe now with band. OppaHeng.
Gansberg, a real German premium beer. We saw it on the tour.